ఈరోజు మీ అందరిని ఇబ్బంది పెట్టి చెప్పుకోవటానికి కూడా సిగ్గు అనిపించే ఒక సమస్య గురించి చెప్పుకోబోతున్నాం. హాయ్ ఫ్రెండ్స్, మనం కొన్ని చిన్న చిన్న క్వశ్చన్స్కి ఆన్సర్స్ తెలుసుకోవాలని కుతూహలంతో ఉంటాం. అలాంటి క్వశ్చన్స్కి ఆన్సర్ ఈ వీడియోలో మీకు అర్థమయ్యే విధంగా సింపుల్గా చెప్పబోతున్నాను. వీడియో చాలా అంటే చాలా ఇంట్రెస్టింగ్గా ఉండబోతుంది, మీకు తప్పకుండా నచ్చుతుంది. ఇలాంటి మరిన్ని ఇన్ఫర్మేటివ్ వీడియోస్ కోసం సపోర్ట్గా జస్ట్ లైక్ చేయండి చాలు. నెంబర్ 1, పాములు పగపడతాయా? మనం సినిమాలో చూస్తుంటాం పాములు పగబడతాయని. అది పచ్చి అబద్ధం. పాములు అస్సలు పగబట్టవు. ఒక జీవి పగబట్టాలంటే వాటికి సానుభూతి ఉండాలి. మనుషులు పాలిచ్చే జంతువులకు మాత్రమే పసిగట్టగలవు. పసిగట్టడానికి చాలా ఇంటెలిజెన్స్ పవర్ కూడా కావాలి. పాముకి అంత ఇంటెలిజెన్స్ పవర్ ఉండదు. పాములు వాటి ఆహారం మీద మాత్రమే దాడి చేశాయి, వేరే దేని జోలికి వెళ్ళవు. పాముల మీద ఎవరైనా దాడి చేస్తే వాటి నుండి రక్షణ కోసం మాత్రమే తిరగబడతాయి. ఒక పాము మీ మీద బుసలు కొడుతూ శబ్దం చేస్తుందంటే అది కోపంతో కాదు, భయంతో. దానికి మీ నుండి తప్పించుకోవడానికి ఒక్క ఛాన్స్ వస్తే అది తప్పకుండా పారిపోతుంది. ఇక తప్పరాని పరిస్థితుల్లో మనం కాటేయకపోతే చనిపోతాం అనే పరిస్థితుల్లో మాత్రమే కాటేస్తుంది. అది కూడా ఇది లాస్ట్ ఛాన్స్ అనుకుంటే తప్ప విషయంతో కాటేస్తుంది. సో పాములు పగబట్టడం అనేది అపోహ, అది పచ్చి అబద్ధం. మీకు ఎప్పుడైనా పాము కనిపిస్తే కదలకుండా అక్కడే నిల్చోండి, అదే వెళ్ళిపోతుంది. నెంబర్ 2, మనకు ఎక్కిళ్ళు ఎందుకు వస్తాయి? మన బాడీలో డయాఫ్రామ్ అని ఒకటి ఉంటుంది. మనం గాలి పీల్చడానికి అది ఉపయోగపడుతుంది. మనం ప్రతిసారి గాలి పీల్చినప్పుడు ఈ డయాఫ్రామ్ పైకి కిందికి కదులుతూ ఉంటుంది. అలాగే మన గొంతులో గ్లాటిస్ అనేది ఒకటి ఉంటుంది. మనం ఆహారం తీసుకున్నప్పుడు ఆ ఆహారం ఊపిరితిత్తులో వెళ్లకుండా ఈ గ్లాటిస్ అనేది కాపాడుతుంది. కొన్నిసార్లు మనం చెస్ట్ క్యావిటీకి మన అబ్డామినల్స్కి మధ్య ఆపరేషన్ ఏర్పడుతుంది. అప్పుడు ఈ గ్లాటిస్ అనేది సడన్గా క్లోజ్ అవుతుంది. అలా క్లోజ్ అయినప్పుడు గాలి లోపలికి వెళ్ళదు. అలాంటప్పుడు మనకి ఎక్కిళ్ళు వస్తాయి. తర్వాత మన ఆహారం ఎక్కువగా తిన్నప్పుడు, ఎక్కువగా ఆల్కహాల్ తాగినప్పుడు, ఎక్కువగా గాలి పీల్చినప్పుడు, స్ట్రెస్కి ఎక్కువగా లోనైనప్పుడు మాత్రమే ఈ ఎక్కిళ్ళు అనేవి వస్తాయి. నెంబర్ 3, మనకు జ్వరం ఎందుకు వస్తుంది? జ్వరం వచ్చినప్పుడు శరీరం ఎందుకు వేడిగా అవుతుంది? బ్యాక్టీరియా, వైరస్, ఫంగస్ లాంటివి మన బాడీలోకి వచ్చినప్పుడు మన శరీరాన్ని కాపాడే ప్రాసెసే ఈ జ్వరం. ఈ బ్యాక్టీరియా, వైరస్, ఫంగస్లని పాథోజన్స్ అంటారు. ఇవి మనకు జబ్బులు వచ్చేలా చేస్తాయి. ఇవి మన బాడీలోకి ఎంటర్ అయినప్పుడు మన వైట్ బ్లడ్ సెల్స్ పైరోజన్స్ అనే కెమికల్ని విడుదల చేస్తాయి. ఈ పైరోజన్స్ బ్లడ్ సెల్స్లో కలుస్తాయి. మన బ్రెయిన్లో హైపోథాలమస్ అనే చిన్న పార్ట్ ఉంటుంది. మన బాడీ యొక్క టెంపరేచర్ని ఈ హైపోథాలమస్ కంట్రోల్లో ఉంటుంది. ఈ పైరోజన్స్ బ్లడ్ ద్వారా హైపోథాలమస్ను చేరినప్పుడు మన బాడీ టెంపరేచర్ పెరుగుతుంది. అలా పెరిగిన టెంపరేచర్ని మనం జ్వరం అంటారు. మన జ్వరం వచ్చినప్పుడు మన శరీరం వేడెక్కడానికి అసలు కారణం ఈ పాథోజన్స్ అనేవి టెంపరేచర్ ఎక్కువగా ఉంటే బతకలేవు, ఆ వేడికి చనిపోతాయి. అవి చనిపోతే మనం సురక్షితంగా ఉంటాం. పెద్ద పెద్ద జబ్బులు రాకుండా ఉండడానికి మనకు జ్వరం వస్తుంది. కనీసం సంవత్సరంలో ఒక్కసారైనా మనకు జ్వరం వస్తే మనం ఆరోగ్యంగా ఉన్నట్లు. నెంబర్ 4, పాలు ఎందుకు తెల్లగా ఉంటాయి? పాలు చాలా ఆరోగ్యకరమైన ఆహారం. మన బాడీ ఎదుగులకు అవసరమైన పోషకాలన్నీ దీంట్లో ఉంటాయి. పాలల్లో 5% లాక్టోస్, 3.7 ఫ్యాట్, 3.5% ప్రోటీన్స్తో పాటు క్యాషిన్ మరియు కాల్షియం కూడా ఉంటాయి. పాలకు ఉన్న రిఫ్లెక్టివ్ ప్రాపర్టీ వల్ల లైట్స్ని రిఫ్లెక్ట్ చేస్తుంది. ఏ కలర్ని కూడా అబ్జర్వ్ చేసుకోవద్దు. పాలలో ఉండే క్యాషిన్, కాల్షియం ప్యూర్ వైట్ కలర్లకు ఉంటాయి. అంతేకాకుండా పాలలో 87% వాటరే ఉంటుంది. వాటర్కి ఏ కలర్ ఉండదు. ఈ క్యాల్షియం, కాల్షియం వల్ల పాలు తెల్లగా ఉంటాయి. దీంట్లో ప్రోటీన్ ఫ్యాక్ట్ కొంచెం ఎక్కువైతే పాలు లైట్ ఎల్లో కలర్లోకి మారిపోతాయి. నెంబర్ 5, కొబ్బరికాయల్లోకి నీళ్లు ఎలా వస్తాయి? మనం కొబ్బరి చెట్లను చూస్తే అవి మంచినీరు ఎక్కువగా ఉన్న ప్రదేశాల్లో ఎక్కువగా కనిపిస్తాయి. ఒకవేళ సాల్ట్ వాటర్లో ఉన్న కొబ్బరి వేర్లు న్యాచురల్ ఫిల్టరేషన్ ద్వారా వాటర్ని ఫిల్టర్ చేస్తాయి. చెట్లు బ్రతకాలంటే గాలి, సన్లైట్తో పాటు వాటర్ కూడా కావాలి. కొబ్బరి చెట్లు తీసుకున్న వాటర్ అంతా కొబ్బరికాయల్లోకి వెళ్ళిపోతుంది. అలా కాయల్లోకి వెళ్ళిన నీరుని ఎండోస్పెర్మ్ అంటారు. కొబ్బరికాయ పెరగడానికి ఈ ఎండోస్పెర్మ్ ఉపయోగపడుతుంది. మనకు ఆహారం ఎలానో ఈ కొబ్బరికాయకి ఈ ఎండోస్పెర్మ్ అలాగా. కొబ్బరికాయ స్టార్టింగ్లో ఈ ఎండోస్పెర్మ్ లిక్విడ్ స్టేట్లో ఉంటుంది.
కాయ పెరిగే కొద్దీ ఈ ఎండోస్పెర్మ్ కొబ్బరికాయకి చిన్నగా అతుక్కుపోతూ ఉంటుంది. అలా అతుక్కుపోయిన పదార్థాన్ని మనం ఇప్పుడు కొబ్బరి అంటాం. ఆ కొబ్బరి వల్లే కోకోనట్ వాటర్ స్వీట్గా క్లియర్గా ఉంటుంది. మీరు గమనించినట్లయితే లోపల కొబ్బరి ఎంత గట్టిగా ఉంటే వాటర్ అంతా క్లియర్గా ఉంటుంది. లేత కొబ్బరి ఉన్న కాయల్ని చూస్తే వాటర్ కొంచెం మిల్క్ లాగా లైట్ వైట్ కలర్లో ఉంటుంది. అది ఇక సో ఫ్రెండ్స్, ఈ వీడియో అనేది మీరు కొత్త విషయాలను తెలుసుకోవడంలో ఎంతో కొంత ఉపయోగపడిందని నేను భావిస్తున్నాను. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే జస్ట్ లైక్ చేయండి. మీరు ఇచ్చే లైక్ నాకు చాలా సంతోషాన్ని ఇస్తుంది. అండ్ ఇలాంటి మీకు ఇంకా ఏమైనా క్వశ్చన్స్ ఉంటే కింద #TB అని మీ క్వశ్చన్ను తెలపండి. మీ క్వశ్చన్స్కి నేను నెక్స్ట్ వీడియోలో ఆన్సర్ చెప్తాను. అండ్ ఇలాంటి ఇన్ఫర్మేటివ్ వీడియోస్కి ఇక నుండి రాబోతున్నాయి. వాటిని మీరు కూడా పొందేందుకు తప్పకుండా మన తెలుగు బుక్ని సబ్స్క్రైబ్ చేసుకొని బెల్ని ఆల్లో పెట్టుకోగలరు. అండ్ వీలైతే ఈ వీడియోని ఒక్కరికైనా షేర్ చేయండి. దట్స్ ఆల్ ఫర్ టుడే. థ్యాంక్ యూ ఫర్ వాచింగ్.